มันเกิดหยังขึ้นครับพี่น้อง บอสโจได้ออกมาเคลื่อนไหวถึงน้องวันใหม่ อนันตยา แบบนี้ ก่อนสิไปฟังเรื่องราว ขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันในช่วงสายๆ 3 โมงเช้า 9 นาฬิกากว่าๆ ครับ ตามสโลแกนของช่อง มาช้ายังดีกว่าไม่มา ล่าสุดครับ เมื่อบ่กี่ชั่วโมงที่ผ่านมา บอสโจได้ออกมาโพสต์ถึงน้องวันใหม่ เนื่องจากน้องวันใหม่ได้ออกมาโพสต์ก่อนหน้าเนาะครับเนาะ โพสต์แบบนี้ครับ ของขวัญชิ้นใหญ่ในวัย 14 ของฉัน เธอเก่งมากเลยนะ ระยะเวลาแค่ 3 เดือนกว่า เธอทำได้ขนาดนี้ คือเก่งมากๆ ขอบพระคุณพ่อโจ แม่นุช พ่อกานต์ชัย และพ่อๆ แม่ๆ ทุกท่านนะคะ ที่ช่วยซัพพอร์ตเด็กคนนี้ตั้งแต่วันแรกจนปัจจุบัน ขอบพระคุณจากใจจริงๆ นะคะ สู้ต่อไปนะ อนันตยา แฮชแท็ก ใส่อีโมจิเป็นรูปหัวใจแล้วก็เป็นรูปรถ แฮชแท็ก รอทำสัญญาและรับรถกันงับพ่อๆ แม่ๆ ก็คือว่าน้องวันใหม่ครับ เพิ่นสิออกรถ นี่แหละครับ ถ้าออกรถตามภาพนี่ โอ้โห บ่ธรรมดานะครับพี่น้อง เด็กน้อยอายุเพียงแค่ 14 ปี มาเฮ็ดงานเก็บหอมรอมริบตลอดระยะเวลา 3 เดือนที่ผ่านมานี่ บ่ธรรมดาครับ บอสโจได้ออกมาเคลื่อนไหว เว้าฮอดจอดถึงแบบนี้ครับ เก่ง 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 แฟนคลับ FC ต่างกะแสดงความยินดีไปกับน้องวันใหม่ อนันตยา สาวน้อยวัยใส อายุได้เพียงแค่ 14 ปี สามารถที่สิออกรถได้ เพื่อหยังครับ เพื่อมาซัพพอร์ตเจ้าของนี่ละ เพื่อความสะดวกสบายของเจ้าของ อีกอย่างหนึ่งก็คือ อยากให้พ่อกับย่ามานำ เพราะว่าหยัง ย่าก็อยู่บ้านผู้เดียว เจ้าของก็มาอยู่ในวงหมอลำผู้เดียว อาศัยรถผู้อื่น หรือว่าอาศัยรถบัสแหน่จั่งซี้ ก็บางเทื่อบางทีมันก็บ่สะดวกสบาย แสดงออกถึงหยังครับ เด็กมีความคิด เด็กมีวิวัฒนาการ อยากจะได้ อยากจะมี อยากจะเป็น อยากได้รถมาเพื่อหยัง เพื่ออำนวยความสะดวกให้กับเจ้าของ บางคนก็สิว่าคือออกเร็วแท้ คือเข้ามาบ่ทันโดนจั่งซั้นจั่งซี้ มันขึ้นไปตามยุคตามสมัย สิเอาน้องวันใหม่นี่ไปยกเปรียบเทียบกับหล้าน้อยอุ๋งอิ๋งก็บ่แม่น เพราะมันคนละบริบท เพราะวิถีชีวิตมันแตกต่างกัน ณ ห้วงเวลานั้นกับห้วงเวลานี้นี่ มันก็เป็นห้วงระยะเวลาที่แตกต่างกัน อย่าสิเอาไปเปรียบเทียบกันกับหล้าน้อยอุ๋งอิ๋ง เพราะความคิดความอ่านของแต่ละคนก็บ่คือกัน น้องวันใหม่นี่มาถึงฮอดจอดถึงขณะนี้ ก็ถือว่าดีเติบ เก่งเติบ สำหรับเด็กน้อย ลูกหลานหมู่ไทบ้านบางคนนี่ ยังขอเงินพ่อเงินแม่ใช้อยู่เลย ยังเล่นเกมอยู่เลย ยังบ่ฮู้จักทำมาหากิน นี่แหละครับ ถือว่าเป็นแบบอย่าง ถือว่าเป็นต้นแบบอีกผู้หนึ่ง ในวัย 14 ปี 14 ปีย่างเข้านี่ ยกๆ ย่อนๆ นี่ เฮ็ดได้ถึงขนาดนี้ อยู่ที่หยังครับ อยู่ที่คิดดี แล้วก็ลงมือทำในสิ่งที่ดีๆ ถือว่าเป็นดาวรุ่งดวงใหม่ของสาวน้อยลำเพลินโชว์ ณ ปัจจุบันนี่ เฮาสิเห็นได้ว่า น้องวันใหม่ อนันตยานี่กำลังมาแฮงครับ มาแฮงในวงสาวน้อยลำเพลินโชว์ วงสาวน้อยลำเพลินโชว์ ณ ปัจจุบันก็กำลังมาแฮงเช่นเดียวกัน เจ้าภาพเจ้าการเจ้างานนี่ เริ่มทยอยกันจับจอง จับจองว่าจ้างกันไว้ มากมาย หลายเจ้าภาพ เป็นหมอลำน้องใหม่ แต่กำลังมาแรง เช่นกับน้องวันใหม่คือกัน ระยะเวลา 3 เดือนที่ผ่านมา สามารถที่หยังครับ ที่ออกรถเป็นของเจ้าของได้นี่ บ่ธรรมดาครับ ส่วนหนึ่งครับ เจ้าของสู้ไหว ถ้าคิดว่าสู้บ่ไหวก็คือสิบ่เอา คิดว่าเจ้าของสิสู้ สู้ได้ นี่คือครับ ใจล้วนๆ ถ้าเอาไปเว้ากับหล่าน้อยอุ๋งอิ๋งก็คือ ตอนหล่าน้อยอุ๋งอิ๋งจองบ้าน เห็นบ่ครับ 2 ล้าน 2 ล้านกว่า หล่าน้อยอุ๋งอิ๋ง ณ ขณะนั้นก็ยังว่า หนูสิสู้เบิ่ง บอกกับพ่อโจ เห็นบ่ครับ ความคิดความอ่าน ณ ปัจจุบัน เฮาสิเห็นน้องวันใหม่นี่ มีความคิดความอ่านนี่เป็นผู้หลักผู้ใหญ่ เป็นเด็กน้อยฮู้จักความ หลายคนกระท้วงกระติงมาในเรื่องราวต่างๆ ในคำเว้าคำจา ที่ได้เห็นตามคลิปต่างๆ สิ่งเหล่านี้ครับ มันก็สามารถที่สิปรับปรุง มันสามารถที่สิแก้ไขกันได้ บ่หยังครับ มันบ่ถึงกับเรื่องเป็นคอขาดบาดตาย เด็กน้อยกำลังพัฒนา กำลังเติบโตนี่ เฮาควรให้กำลังใจซึ่งกันและกัน น้องวันใหม่มาฮอดขณะนี้ เฮาก็ส่งแฮงเชียร์ ส่งแฮงใจ มื้อนี้ครับ ทางด้านสาวน้อยลำเพลินโชว์ ก็มีคิวการคิวงานเช่นเดียวกัน สาวน้อยเพชรบ้านแพงก็มีคิวการคิวงานครับ ทางด้านอำเภอชุมพวง จังหวัดนครราชสีมา ของทางสาวน้อยลำเพลินโชว์ ถ้าจำบ่ผิดน่าสิเป็นทางด้านหนองบัวลำภูเนาะครับเนาะ ไปให้กำลังใจนำกันหลายๆ ครับ ไผอยู่ใกล้หม่องใดก็ไปหม่องหั้น คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม